हेलो स्टूडेंट्स আজি আমি আলোচনা কৰিম মাল্টিপ্লিকেশন টেবল 1 to 5 এই মাল্টিপ্লিকেশন টেবলটো কেনেকৈ লিখে আৰু কেনেকৈ ইয়াৰ ইংৰাজীত উচ্চাৰণ কৰে হেতুৰ বিষয়ে আমি আজি আলোচনা কৰিম আহা আমি আৰম্ভ কৰো আমি এনেকৈ ক'ব পাৰো 1 into 1 equal to 1 1 into 2 equal to 2 আমি এনেকৈ ক'ব পাৰো বা 1 1 যা 1 1 2 যা 2 আমি এনেকৈ ক'ব পাৰো এই দুটাৰ ভিতৰত মোৰ এইটোৱে সহজ লাগিছে তোমালোকে এইটোৱে ব্যৱহাৰ কৰিব পাৰা 1 1 যা 1 1 2 যা 2 1 3 যা 3 1 4 যা 4 1 5 যা 5 1 6 যা 6 1 7 যা 7 1 8 যা 8 1 9 যা 9 1 10 যা 10 আমি 2 নম্বৰটো আৰম্ভ কৰো 2 1 যা 2 2 2 যা 4 2 3 যা 6 2 4 যা 8 2 5 যা 10 2 6 যা 12 2 7 যা 14 2 8 যা 16 2 9 যা 18 2 10 যা 20 আমি এতিয়া তিনিৰ ঘৰ আৰম্ভ কৰো 3 1 যা 3 3 2 যা 6 3 3 যা 9 3 4 যা 12 3 5 যা 15 3 6 যা 18 3 7 যা 21 3 8 যা 24 3 9 যা 27 3 10 যা 30 এতিয়া আমি আৰম্ভ কৰো 4 ৰ ঘৰ 4 1 যা 4 4 2 যা 8 4 3 যা 12 4 4 যা 16 4 5 যা 20 4 6 যা 24 4 7 যা 28 4 8 যা 32 4 9 যা 36 4 10 যা 40 এতিয়া আমি আৰম্ভ কৰো 5 ৰ ঘৰ 5 1 যা 5 5 2 যা 10 5 3 যা 15 5 4 যা 20 5 5 যা 25 5 6 যা 30 5 7 যা 35 5 8 যা 40 5 9 যা 45 5 10 যা 50 আমি এনেকৈ লিখিব পাৰো আকৌ আমি লাহে লাহেকৈ বুজাই দিছো যাতে তোমালোকে ভালকৈ বুজি পোৱা যে আমি ইংৰাজীত কেনেকৈ পুৰণায়তাটো পঢ়িব লাগে 1 1 যা 1 1 2 যা 2 1 3 যা 3 1 4 যা 4 1 5 যা 5 1 6 যা 6 1 7 যা 7 1 8 যা 8 1 9 যা 9 1 10 যা 10 2 1 যা 2 2 2 যা 4 2 3 যা 6 2 4 যা 8 2 5 যা 10 2 6 যা 12 2 7 যা 14 2 8 যা 16 2 9 যা 18 2 10 যা 20
3 1 जा 3, 3 2 जा 6, 3 3 जा 9, 3 4 जा 12, 3 5 जा 15, 3 6 जा 18, 3 9 3 7 जा 21, 3 8 जा 24, 3 9 जा 27, 3 10 जा 30, 4 1 जा 4, 4 2 जा 8, 4 3 जा 12, 4 4 जा 16, 4 5 जा 20, 4 6 जा 24, 4 7 जा 28, 4 8 जा 32, 4 9 जा 36, 4 10 जा 40, 5 1 जा 5, 5 2 जा 10, 5 3 जा 15, 5 4 जा 20, 5 5 जा 25, 5 6 जा 30, 5 7 जा 35, 5 8 जा 40, 5 9 जा 45, 5 10 जा 50. So আজি আমি শিকিলোঁ মাল্টিপ্লিকেশ্যন টেবল 1 to 5 যে আমি কেনেকৈ লিখিব পাৰোঁ আৰু কেনেকৈ ইয়াৰ ৰিডিং পঢ়িব পাৰোঁ। ইয়াৰ পিছৰ ভিডিঅ'ত আমি মাল্টিপ্লিকেশ্যন টেবল 6 to 10 লগিন আলোচনা কৰিম। থেংক ইউ।